ពីបណ្ដាប្រាំពីរទីពេលនោះមកហ៊ុនសែនបានពង្រឹងអំណាចរបស់ខ្លួនកាន់តែខ្លាំងឡើងខ្លាំងឡើងហើយបានតែងតាំងសមាជិកក្នុងក្រុមប្រឹក្សាខ្លួនឲ្យកាន់តំណែងកំពូលកំពូលក្នុងរដ្ឋាភិបាលលោកនាងច្បាស់ជាឆ្លាប់បានជ្រាបហើយថាអ្នកដែលបានទទួលការដំឡើងបុណ្យស័ក្តិមួយចំនួនគឺជាពួកកូនរបស់ហ៊ុនសែនផ្ទាល់តែម្ដង ដូចជានៅចុងឆ្នាំ2017ហ៊ុនសែនបានតែងតាំងកូនប្រុសទី3គឺហ៊ុនម៉ាណិតជាអគ្គនាយកនៃអគ្គនាយកដ្ឋានចារកិច្ចដែលជាអង្គភាពស៊ើបអង្កេតមួយថ្មីបង្កើតឡើងសម្រាប់បង្វឹកបង្ហាត់ចារបុរសឲ្យប្រយុទ្ធប្រឆាំងពួកអូទាននិងប្រភពណាដែលគេសង្ស័យថាជាកងកម្លាំងបដិវត្តន៍ ហ៊ុនសែនឬអាខ្វាងក៏បានដំឡើងសាក់កូនប្រសាវាឈ្មោះឌីវិជាប្តីមីជំទាវហ៊ុនម៉ាណាឬមីកញ្ជ្រោមបៃសាចជាកូនខ្មៅអាយុ60ឆ្នាំនិងជាអតីតប្រធាននាយកដ្ឋានសន្តិសុខមជ្ឈិមរបស់ក្រសួងមហាផ្ទៃឲ្យឡើងជាអគ្គស្នងការរងនគរបាលជាតិហើយដែលសំខាន់លើសគេ គុនខ្វាងបានដំឡើងសាក់បង្កើនតំណែងឲ្យកូនប្រុសច្បងរបស់ខ្លួនគឺអាកូនក្រៅខោឧត្តមសេនីយ៍ឯកផ្កាយបៃហ៊ុនម៉ាណែតឲ្យឡើងជាងារឧត្តមសេនីយ៍ផ្កាយ4ក្រោយបានតែងតាំងឲ្យកាន់តំណែងជាអគ្គមេបញ្ជាការរងកងយុទ្ធពលខេមរៈភូមិន្ទការសម្រេចចិត្តផ្នែកយុទ្ធវិធីទាំងនេះធ្វើឡើងដើម្បីពង្រឹងយុទ្ធសាស្ត្ររយៈពេលវែងរបស់អាខ្វាងក្នុងការរក្សាអំណាចតែខ្លួនវាបានច្បាមយកតាំងតពីបានធ្វើរដ្ឋប្រហារទម្លាក់ស្ដេចមតិផ្លោកនរោត្តមរណរិទ្ធនៅឆ្នាំ 1997ហើយនាយករដ្ឋមន្ត្រីចៅប្រៃហ៊ុនសែនបានប្រើមធ្យោបាយគៀបសង្កត់ចាប់បង្ខំដើម្បីពង្រឹងការគ្រប់គ្រងផ្នែកនយោបាយរបស់វាទៅលើស្ថាប័នរដ្ឋព្រមទាំង សម្រាប់ជ្រើសរើសដៃជើងនឹងបរិវារដល់ស្វាមីភក្តិរបស់ខ្លួននៅក្នុងអត្ថបទវិភាគមួយអំពីហ៊ុនសែនសរសេរដោយលោកសាស្ត្រាចារ្យពៅសពងនៃសាកលវិទ្យាល័យមួយក្រុងតូរ៉ន់តូខេត្តអូនតារីយ៉ូប្រទេសកាណាដាលោកបានកោះសម្គាល់ថាហ៊ុនសែនខណៈនេះ ក្រាបក្រោបយ៉ាងតឹងរ៉ឹងក្នុងដំណាក់ដៃនៅប្រព័ន្ធតុលាការនិងកិច្ចដំណើរការបោះឆ្នោតទាំងផ្នែកមូលដ្ឋានទាំងផ្នែកជាតិហើយគណៈបកប្រជាជនរបស់ហ៊ុនសែនទៀតសោតក៏បានគ្រប់គ្រងស្ថាប័នវិទ្យាបញ្ញត្តិទាំងស្រុងទាំងក្នុងសភាលើទាំងសភាក្រោមលោកសាស្ត្រាចារ្យសួរថាហេតុអ្វីបានជាហ៊ុនសែនធ្វើដូច្នេះ សម្រាប់អ្នកវិភាគខ្លះការនេះវាគ្រាន់តែជាផ្នែកមួយនៃវប្បធម៌នយោបាយអំណាចផ្ដាច់ការគ្រួសារនិយមនិងគេមរតកពីអូននិយមដែលមានតាំងតពីណាពីណីមករបស់កម្ពុជាតែប៉ុណ្ណោះលោកសាស្ត្រាចារ្យបានសរសេរថាការយល់បែបនេះអាចនឹងត្រូវមួយភាគតែគេពុំបានលើកយកមកនិយាយអំពីភាព មិនទុកចិត្តរបស់មេដឹកនាំខ្មែរថាខ្លួនមានសន្តិសុខគ្រប់គ្រាន់គឺគិតតែពីខ្លាចថានឹងត្រូវគេផ្ដួលរំលំដែលការនេះបានធ្វើឲ្យពួកមេដឹកនាំខ្មែរព្យាយាមកាច់បំបាក់អ្នកប្រឆាំងឬអ្នកជំទាស់ខ្លួនយ៉ាងឥតឈប់ឈរប្រកបណាអាខ្វាងវានឹងជោគជ័យខ្លាំងបាក្នុងវិស័យនេះ គឺកាន់បាជាងមេដឹកនាំខ្មែរដទៃទៀតមុនវាហើយពេលនេះវាក៏នៅតែបន្តពង្រឹងពង្រីកអំណាចរបស់វារាជានយោបាយកម្ពុជារយៈពេលមកជាង3ទសវត្សរ៍ហើយ
ไว้มาบานตัวตัวโจกใจปัญหาหายก็ได้คุณสายเนาตายเหมือนตุกเจ็ดถากครุ้นเมียนสวัสดิ์ตะเพียรสกัดได้ที่เยี่ยมโยกคนเจ้าระบาเวียบรรจูอาการลำไหนท่อมท่อมจุ่มเป็นครุ้นเหมือนแม่นกรันตะเจกาก่อสร้างอาณาจักรทุเรศเกย์อ้อยครัวซาเวียปนองเต้ตาชัวร์หลานขนมบ่มนองแบบเพลาเรียแรงกลัวอาซ้อนจุ่มพวกครุ้นเวียទាំងពីខាងក្នុងនិងខាងក្រៅការនេះបង្ហាញឲ្យឃើញច្បាស់ថាហេតុអ្វីបានជាហ៊ុនសែនចិញ្ចឹមកងអង្គរៈដល់ទៅ6ពាន់នាក់ឲ្យប្រាក់ខែច្រើនច្រើននិងប្រដាប់ដោយអាវុធយុទ្ធឧបករណ៍ទំនើបជ្រោងច្រើនអារម្មណ៍ថាខ្លួនមិនមានសុវត្ថិភាពផ្នែកនយោបាយរបស់ហ៊ុនសែនបានត្រូវឆ្លងបញ្ចាំងនៅក្នុងសម្ដីរបស់ហ៊ុនម៉ាណែតរបស់ហ៊ុនម៉ាណិតដែលបានត្រូវរាយការណ៍ថាបរិយានេះបាននិយាយថាអគ្គនាយកដ្ឋានការកិច្ចថ្មីបានត្រូវបង្កើតឡើងដើម្បីទប់ទល់ចលាចលផ្ទៃក្នុងនិងផ្ទៃក្រៅពីក្រុមមនុស្សដែលជាសត្រូវនិងមានចេតនាអាក្រក់នឹងថាស្ថានភាពនយោបាយនិងសន្តិសុខរួមទាំងការប្រកួតប្រជែងនៅពេលអនាគតនឹងមានសុភាពខ្លាំងក្លាជាងឆ្នាំមុនមុនក៏តែហ៊ុនសែនកំពុងតែដើរខុសផ្លូវដោយមេដឹកនាំខ្មែរមុនមុនព្រោះបានផ្ដល់អាទិភាពជាអតិបរមាចំពោះសន្តិសុខនយោបាយដោយព្យាយាមពង្រឹងអំណាចរបស់ខ្លួនឥតឈប់ឈរហ៊ុនសែនហាក់ដូចជាមានជំនឿជានិច្ចថាយុទ្ធសាស្ត្រនេះនឹងនៅតែមានប្រសិទ្ធភាពសម្រាប់ខ្លួនក៏ប៉ុន្តែបញ្ហារបស់យុទ្ធសាស្ត្រនេះអាចនឹងលេចចេញពីបរិស្ថានផ្នែកក្រៅប្រទេសទៅវិញសាស្ត្រាចារ្យបានកត់សម្គាល់ទៀតថាហ៊ុនសែនបានទទួលផលអនុគ្រោះពីសន្តិភាពដែលជាលទ្ធផលនៃការបញ្ចប់សង្គ្រាមត្រជាក់ហើយនឹងបានទទួលការគ្រប់គ្រងរបស់ចិនផងក៏ប៉ុន្តែហ៊ុនសែនកំពុងប្រថុយប្រឋានយ៉ាងខ្លាំងនឹងការពឹងពាក់ជ្រុលពេកទៅលើទំរោទំរងពីក្រុងពេកាំងជាការគ្រប់គ្រងរបស់ក្រុងពេកាំងវាជាការលំបាកនឹងកំណត់ថាតើចិននឹងយល់ព្រមកម្ពីគណៈបកប្រជាជនរបស់ហ៊ុនសែនដល់កម្រិតណាក៏ប៉ុន្តែអ្វីដែលច្បាស់ដូចថ្ងៃគឺប្រវត្តិដ៏វែងឆ្ងាយរបស់ពួកមេដឹកនាំចិនក្នុងការបបងចៅសម្បត្តិរបស់ខ្លួនកាលណាមានពាក់ព័ន្ធនឹងផលប្រយោជន៍របស់ចិនគណៈដារហ៊ុនសែនអាចយល់ដឹងអំពីលទ្ធភាពបែបនេះយុទ្ធសាស្ត្ររបស់ខ្លួនក្នុងការកាច់បំបាក់កាត់បន្ថយកម្លាំងគូបដិបកក្នុងស្រុកបែរជានឹងបង្កើតអសន្តិសុខនយោបាយឲ្យខ្លួនទៅវិញបញ្ហាមួយទៀតដែលកាយពីការពង្រឹងអំណាចតាមរយៈគ្រួសារនិយមឬគំនិតថាអំណាចត្រូវតាមបន្តពីឪទៅកូនគឺវាតែងតែនាំមកនូវការតស៊ូឬបំរាស់និងប្រឆាំងទាំងក្នុងគណបកនិងក្រៅគណបកនៅពេលណាមួយកម្លាំងប្រឆាំងនឹងហ៊ុនសែនក៏នឹងរីកធំធាត់កាន់តែខ្លាំងក្លាហើយកាន់តែសាហាវឡើងជាពិសេសមកកម្ពុជាត្រូវឆ្លងកាត់អន្តរភាពសេដ្ឋកិច្ចនិងមកប្រទេសប្រជាធិបតេយ្យតែខាងលិចគេចាប់ដើមដាក់សន្តិកម្មសេដ្ឋកិច្ចមកលើកម្ពុជាមិនតែប្រជាពលរដ្ឋកម្ពុជាសាមញ្ញប៉ុណ្ណោះទេដែលនឹងរងការឈឺចាប់ពួកអ្នកគ្រប់គ្រងប្រទេសក៏នឹងប្រឈមនឹងវិបត្តិធម្មនុញ្ញភាពផងដែរនៅក្នុងសេណារីយ៉ូបែបនេះគណបកប្រជាជនក៏ច្បាស់ជានឹងប្រើភាពហិង្សាសង្កត់សង្កិនកាន់តែខ្លាំងទៅលើប្រជាពលរដ្ឋហើយក៏អាចនឹងត្រូវជួបនឹងការផ្ទុះបែកពីផ្ទៃក្នុងនៅទីបំផុតលោកសាស្ត្រាចារ្យបានទៀនថាមេដឹកនាំកម្ពុជាបច្ចុប្បន្ននឹងទៅអនាគតក៏បែកដឹងថាការបង្កើនសន្តិសុខជាអតិបរមាតាមរយៈការពង្រឹងអំណាចជ្រុលពេកវាមិនផ្ដល់ផលអឡើយហើយក៏ជាគ្រោះថ្នាក់ខ្លាំងណាស់ផងសន្តិសុខសុវត្ថិភាព
nên chẳng bác cả chênh bị ạ sân tiết sốc ạ sơ vật tử phiếp ở bọn nhẹ là tây nụ tế. Ta, đâm bây ạ sơ thang là phiếp ni, các miền bàn, mê đất ngâm, cân ạ bạc và chia chuân chạm mạch, đô, bị giúp tư xa đã bùm ra tại khuôn anh, tổ rốt giúp tư xa đã dục chất cục đặc, chúng qua sân tiết sốc, sơ vật tử phiếp ở bọn nhẹ là tây phóng đai, tạm rỉa cách trò chá, đọc ra cọp đai và sức tử phiếp, การใบแจกอำนาจตามใบประทิประชิดตะไบอารมณ์เนียงเงินสมบัติที่กรุบกรับอ่านมาแต่อยู่บอลอ้อมีนกี่ไอน์สนามเอาก่อจานะตาเวียหนึ่งมีนประโยชน์เอาไว้บาปัวควางเวียมันยกประเกียรติรับเรื่องเล่นแต่ปัวกระสายตรูปงเฉงน้องจะนำสาปดมีนตู้เต๋อ เมียนจะใส่นามวยในยีละอ้อสสารการดักน้อมหรือบ่อควะหุ่นควางนี่ตาตาซะเพราะมันตาอาจังไรนี่เป็นเฟอร์เว่ยคือเวตาสเนตตาชิรมอมนุ่มมันเอเกดังอ้อเอาเดียห่อเมียนรุดทอดดาบองหายหุ่นแสนแปะนิลกาจุ่มกูดดำไรดาวเต๋อใบเลียนปีแสนดอลลาร์ก็เคยเมียนคอมเมนต์ดอกกรุ๊ปบันไดหุ่นกุ้ม เจประติกเบียเป็นแนคลาที่จองรูปในยุโรปมันตรีญี่ปุ่นโลกชินโซอาเบะดาวโลกแปะนาฬิกาประหารจิมาไซโกหรือก็ซิติเซนยำกำมันนั่งเตะแต่ดำไหลก็มันประมาณร้อยดอลลาร์ปนอนี่เกจีไม่ดังนำประเทศมาจ้าชิมมวยพ้อง ขณะดาอาจังไรควางดาส่งใช้ลุยเกงงงงเวียเปะนาฬิกาดำไรดาวเต้าใบเลียนพลายบ่าไอกราเป็นนี่เป็นคนโกงเวียก็เหมือนกันกับโบสมัยไฟแอร์แมสหรือไซออนนั้นดำไรสตาร์รับเลี้ยงก็เมียนบ่ารับเลี้ยงดอลลาร์ดังขณะดาสมัยควางเปะนาฬิกาดำไรใบเลียนปีแสน ดอลลาร์มีกระเฮียงหนึ่งโกลเซเวียดาวบังอวดกระโบกมัววัดไอกะสหเรียไตรวันเตาเซนแอนด์วันไนส์ดำปิดดำตะบงกระโบกมวยดำไรดาวตะใบเลียนประมาณแสนดอลลาร์หรือก็กระโบกแอร์เมสเคลลี่มาดำไรปีเลียนดอลลาร์มาหน่วยนโกเมียนจำนวนเจียมัตชุ่มบุปผันปีร้อยสามสิบดอลลาร์น้องมวยชั่ม ดาวเวิลด์แบงก์เฮาท้าจีเอ็นไอจำนวนเชียร์รบเปิดกาปิตาโนอควางเราแต่เองก็อ่านเป็นช็อปบ่าแต่เราได้เวลาเราสหพิษรบกิจดอกซึ่งอนุกรอบปอน EBA เวียก็เล่นยิ้มก็คลื่นได้เจไอ้ก็พี่ยิ้มบรรทุกการรถบรรทังตะเลอไปเชียร์ปวดมาบรรดาบรรดาการตาเวียมันพร้อมดาวเล่นดอกกำศขา มุนประมาณชั่งนิดเดียวแต่บางอันตรายเชียดมันจังเบาเวียเตโนเกี่ยวกับแต่บรรทออกเชียดสังกัดเออแต่เวียยอร์โปรงถูตามแต่ก็ได้เตรียมเตี๋ยวบอกเกอไอ้แล้วนี่คนสายจับได้มันทู่มันใจหายคือเวียเอาวิสกี้เคี่ยวกันยัดเจ็งเอาวิเยธากัมพูชีประเทศน้าจังเอาวิชัวจีเรย์หนึ่ง VOA บาลการียาไลน์เราขนมประเทศกัมพูชาเวงเราปีบานเด่งจับเกราติงาติงไงโนเราปีนี้อควางกับบานเป็นเชียอกระทรวงการเงียหนึ่งกระทรวงยุติธรรมจัดการตุ้มเล็กเจ้าบันดังจะโตหนึ่งกรมในระดับน้ำสหชีพ ดาวกรมอควานี่บานปลาประปันตัวลากาติ้งโนดบาเวียจะอุปกรณ์ดำใบบ่มบัดมัดโปเกได้โรคเรื้อนประดังเกปีบัดชอบประกันดักโกเวียแจกแต่ชาวดาวเต๋อเมียนโดยเจโลเมินตัวลาโลอัดทวนเนื้อใจยางสุพรรณจะดำบานอันโรคควางเวียจะเนตเป็นเจีย เอาจับเก๋ไอ้แล้วดาวเปรียจังเลยปลายฮีหนึ่งซีเลยดาวตัวจะไม่ดังนำเจ็ดละอ้อเวียก็เป็นเจี๋ยเอาดอนเลยหนึ่งศพดังนี่บันสิมาฮาปุ๊บปุ๊บไปไกลนะ
อาลุนนี่เองเป็นสนับจิตีกรุปราวอาในเย่ปีอำเภอบาประบอบรอติกาเจ็ดกุมเนตรูปนี้หายรับมันออกเตบ่าเย่เต้าแก่ประหยัดเพราะสารเทียบรอเวียกระชูเจียช่างนะจังท่าอย่างนั้นก็มันขอได้ว่าสับยูยูเต้านำเอาถึงตรอนในชนะยังสกิลนี้เย่ปีเรื่องระวะหุ่นขวาหลุดนี้เอาใจนี้ จำแค่กราดิจ้าว่าหนึ่งเลิกเยี่ยวมาเจวันต่อประกาศดิคายกัญญาชนำปีปันประมุ่ยคือดับปีชนำหายกองอาวุธหัดหรือเปเอ็มหรือว่าขวางบันเจงติดจับลูกศาสตราจารย์นายกฤษณวิเชียเตียงนริศในสกลวิเชียไลประเทศอเมริกได้บรรเทาบันเดงเจงปีกาบงเรียนการดิคายเซฮากันลองเมา รอนโลกโยกสุเพ่าเดลโลกไตส์ในปีรัฐาภิบาลขวางโยกมาบุกเรียนนั้งปีบัตหาโลกบ้านปริฮาเกเมดัดนอมนายจาวเกถักปุกระลุยถาโลกเกียรติโลกประเทศเอาอิสเตรลละละไปกลายปีจับกุกไปซอนงติดการชนะเมาส์โลกเตียงนริศกบาลเพียรคุณมักสมโจรกาวเหล่าสารธรรมเรกขณะนี้โลกรอนเอาไอ รัฐมาซาชูเซตต์ลูกยิงนริศบานสเซอัตบัตบ่ออาการอุกรตกรรมระบอยยุ่นพวกกรมนี้จีจรานอัตบัตโดยจีสเปาเรืองมหากรวจิตมาหนึ่งอัตบัตได้ปี brain chip นาโนเทคโนโลยีอะไรอย่างนั้นมาใครนี้เตรียมสมอันยัด เลยโยกสิบเท่าเรื่องประพุกในระบอบไร้ผู้สักใหม่เรียบเรียงในโลกเตียงนริศมาอ่านบ้านเมียนชานเนี่ยบ้านเมียนสมัยเมียนชานเนี่ยบ้านเจ้าทาโลกเตียงนริศวิกลจริตหรือว่ารูเบียใบเชวยจำทาโลกเมียนกุมเนตกิดกูข้อพิเกไอคลาทางเรื่องคลาหายโลกไอชื่อจับจับ ในซาเปล่าปุ๋ยสังไรเวทเวอร์เตอร์นกรรมโลกไปโลกจับกุ๊กไปซ้อในชนะการคิดกูข้อปีเกปีไอคลาจะเรื่องธรรมดาเรื่องนาถาเจตุเตาโลกเมียนสแต็ปลื้มคลาพร้อมกันไออำนาจอำนาจบอลโลกนกนองสมเนสเซงเซ่ตัวเลอประพุกชบานล้อบ่าตัวเนี่ยไอจือรูเมนจือคือจะสุดวันโลนี้ แต่นี่คือเรื่องในโลกเรื่องนริศธาการล้างเมน source of Khmer genocide ระพบในระบอบปลายปุษาขมายระบอบปลายปุษาขมายดับบังสำหรับประชาชนคลายออกเชียงได้เรียนเนี่ยนู้คือเนื้อแต่ทัดน้องไปพบอากรบังในระบังนุ่มเบ็ดคืออำนาจพดเมฆองการจัดตั้ง brainship หนึ่งสมบัติบังคือแผ่นกา Joseph Stalin ดับบานจัดตั้งเอายุ่นกรุบกรงเอ็นดูเจนประเทศจีนมาเลยสกอลโลวันตรัมแต่ดังทายุ่นคอมมิวนิสต์กรองฮานอยหนึ่งลัทธิคอมมิวนิสต์แต่เป็นนอกดาวบานบังการเชงเนื้อระบอบวิวพิเคียดเนื้อกัมพูชีนำไปเล็ดระบาดติดในคว้าแต่ผู้เกณฑ์มันบานดังของเตถ่าตาโนนาเนื้อปีกางกล่าวยุ่น ด้วยตุ่มนุกบำรองยุ่นหนึ่งเป็นเชียร์หรือบ้านมาซีนมหาอำนาจรีบกระลาอกเอายุ่นทุกโครงเลยสถานการณ์อยู่บ่ายขึ้นมาหนึ่งเป็นเชียร์หรือบ้านมาซีนรัฐบาลบาลขึ้นมาหนุ่มเตะตาเอาไว้เต้าจะดามหายในระบอบปลายปุษาขมายหายโนนาคละเนื้อขังกร้อยชาชุดนี้แล้วไม่พลันบรรดาหนึ่งเลยระบาดรับสมบัติรัตนสมบัติทนเทียนธรรมจิต รับสมบัติรัตนสมบัติหนึ่งพวกกระตอบร้ายยกตัวพระโดยกอาวุธสมเพรศนึ่งกลับลงเซลโปรแกรมสเบียงอาหารดำใบบรรทอนสังเครียมกับสำหรับเหนียยกชนะเหนียเรียนเรื่องครุ่นได้เหมือนกิดปีค้าหรือจำในไรจะให้ทวีอัลจนเจียโจเซฟสตาลินจำแน่งหรือโกกโดยบานตัวเต
อาศัยแห่งนี้เติบโลกโจเซฟสตาลินบันจักอามาเซียโฮจิมินห์เอาบังคับคณะปะอินดูเจนในชนะมาปันประมูลร้อยสามสิบเนื้อตีกรงฮ่องกงมีในท่าเอายุนกรุกรงการกับอินดูเจน The Indochinese Communist Party ICP เวียดนาม เอาท่าดังกงซานดงเยื้องบรังเอาท่าปาร์ตี้คอมมิวนิสต์อังโดชินัวเป็นตัวที่อาเมเซียโฮจิมินห์บานบังการปะคอมมิวนิสต์อินดูเจนนักไทยกลมแพร่ชนะมาปันสมบูรณ์130นักนองโกบังนองกรุบกรองหนึ่งเล็กระบะอินดูเจนอาเมเซียโฮจิมินห์ก็บานจัดเอาเงี้ยงยังเมียงกลายชั่วมาเจียปิศาจหมาย เอาตาอาจารย์เมียนกลายมาประดูชั่วมาเจียเสื่อมลงมิ่งดับใบบรรลัมครุ้นทวยเจ็บโอนปลอดบอลโลกเสื่อมออกทันบังการคณะปะประชาชนปะในวัดกัมพูชาเราทั้งไงตีมาไพ่ปรมไบแทนมิถุนาชนะมาปันประบุนร้อยหาสมุยได้เกี่ยวกับสักไม้เบียดมิ่งใครกันงานชนะมาปันประบุนร้อยหกสิบคณะปะประชาชนปะในวัดกัมพูชามันเติบโตชั่ว เจียคณะปะตัวละกอกัมพูชาได้เมียนโลกตู้สมุดเจียเลขาปะนกคายกะกระดาชนะมาปันประมูลร้อยหกสิบใบโลกสลัดซอฮาวเปิลโต้บรรเทาหาสันนิบาตแต่งตั้งเจียแกะเลขาธิกาปะมันต่อปีตู้สมุดสลับมันต่อปีตลับเอาปีตีกรองฮานอยเวงนกคายกันงาชนะมาปันประมูลร้อยหกสิบประมุ่ยเปิลโต้บรรเทาชั่ว ปะปลกกัมพูชาตะเจียปะคอมมิวนิสต์กัมพูชาตัวเบจิชาชุดละครโดชมจองลาวก็ได้ก็โกดาวเนาแต่มุยคือบ่มปิ้งมาให้ชะตายุนกัมติกมาและได้เจียได้ระโหดชนะมาปันรวมโดยเก่าสมุยเติบโดชมเจียคณะปะประชาชนกัมพูชา Cambodian People's Party CPP ผู้บริจนขมาผู้ปัญญวันขมาหนึ่งผู้ไม่ดังนำนโยบายจนขั้วขมาเพียจารันเราตามเป็นตันโยดังปีมหาจตารบอกผู้ในกรุ๊ปกรองปีผู้โลกหายตายบัญชิงเราคำนึกอาจจะแตะหนึ่งอวิจิเนียนท่าโลกโจเซฟสตาลินเจียคอมมิวนิสต์และแผนการบอกว่าในอัตโนมัติเลือกผู้มหาอำนาจสกอโลกหนึ่งผู้ประจำประเทศเราคงการช่วยโจมเชิงยุน เอาคำติดยึดหมายหนึ่งกรุ๊ปกรองอินดูเจนุสโสมตรรับต่อการประวัติศาสตร์ในมูลละหะจะนำเอาลัทธิคอมมิวนิสต์ก่อการล้างโดยต่อเติมน้ำมันเตยจนเจียโจเซฟสตาลินกรุ๊ปกรองปีพมโลกปวดแต่ไทยกัมพูลในจนเจียโจเซฟสตาลินเจียปิแซกโรซาตะโกรอดชาว แต่งแต่ปลากรุบระบายกอลดับใบบังการสุนทรีมเอาประเทศเยนเนียนทวีปอรับหนึ่งทวีปอเมริกดาวทาดิกาในเฮรันยมโตจุนนุยดาวเทียกี้ทั้งสองข้างเอาไว้กับจะบังประหาสำหรับบังโฮเชียนคเนียอรับรวยชนำกระนั้นตามเป็นสมรักแผนการถูกโกรงปีพบโลกหรือบอกรุ่นในดิฉันเชนเจียโจเซฟสตาลินเมียนแต่บังการลัทธิคอมมิวนิสต์ ดับเบิลสมรักแผนการทุตราหนึ่งกรุ๊ปกรองรับรับพิภพโลกระบอบปูจีตาปูเก้บันจัดโลกกาลมาสการไทยพรามออสเพียมาปันปรมใบร้อยดับปรมใบสลัดดับบุญมีนามาปันปรมใบร้อยแปดสิบใบหอยตาไตลัทธิคอมมิวนิสต์เราเรียนการช่วยอุปถัมภ์ลุยกะปีโลกเฟรเดริกเอ็งเกล ดังไปเพื่อเอาพวกโลกใบบาทเนี่ยประชาเนี่ยลายเจียวิบัติสุนทรีมไตรขนงสุนทรีมวันนะสุนทรีมจิตตาเมื่อก็อารยเพียบเชียนดาวสุนทรีมซีเวิลชาร์เช่ดับประเทศทุนไอรู้ยกทรัพย์สมบัติเจียรัตนสมบัติเจียทนเทียนธรรมเจียนังโพกระทบรายครุบอย่างระบอบประเทศเจียกรุ่นตุลโลโดสัตย์วุฒิหนึ่งอาวุธ กรับเงินเซลไปใจเก็บเชียร์โยเทียสัมเพรียสักอุสเบียนะฮะโยเมาส์สำลักบังโฮเชียมเจ็ดซากคนไอ้คนจับเมาส์จนเชียร์โจเซฟสตาลินก็ชี้เอาก้าเพื่อจำนวนสังเกตุ
หนึ่งกระดาวกระดับยกประเทศเซิงเซิงโดยปราเลห์รุมดาปเจียเจียเซิงเซิงเจงปีกระยังมูลทนสังเกตภูมิวันละจีจวนเจงปีระบอบคอมมิวนิสต์ประกาศเจงปีระบอบฟาสซิสต์หรือปราเลห์ดับเบิลยึดสลายเพียรไอเกเรียหนึ่งละที่ประเจียเทปไต่ละหนึ่งละนักนองดำนาสเซสุเพาดันยันจำลองจึงถ่าคอมมิวนิสต์มานิเฟสโต ในชนบทปันปรมัยโรยสายสับปรมัยคือโลกฟรีดริชแอนด์เกลส์บรรช่วยอุปถัมภ์โลกคาลมะไปตัวหางในรัฐนาวฮุกจ็อกไอโลกนาธานรอดเฉาบานอุปถัมภ์ลุยกะโดยจรานสุดทึกสุดทับดันโลกคาลมะเจริญปันลุยเผาอัตราลุไปยบันกะกระพบอังเล่นักน้องการสื่อสารเผาดำเนินจำลองเชิงถากคอมมิวนิสต์มานิเฟสโต้ หนึ่งดัชกัปปิตอลแต่ถ้ามันหน้ากลางนี้ในชนะมันหลบปันปรมไปร้อยหกสิบปีโลเมอาอัมเชลรัชชาวบันคลายเจียครูซามหาสเตย์ทะเนียเกียร์ไปพบโลกดอมเมนเอตโปลบมพอดในชนะมันปันปรมปีร้อยแปดสิบใบน้องจุดน้ำครูซาทะเนียเกียร์รัชชาวคือโลกเอ็มเอรัชชาวบันกันกับ กับกฎกองรูปัยบันเทียรบริเจนาจะรวมอังเกรหรือสหริเจนาจะอังเกรในชนามปันปรมัยร้อยดับปียึดมี control of a nation's money supply and I cannot what makes its laws โลกธาตุดาวอาชิมกฎกองรูปัยบันเทียร ไอ้ยังกันนึงเหม็นควอลปีโนนะบังการฉบับหรือว่าจะกระพุบอังเกลายโลกเอ็มเอรัชชาวเมียอัมเชลรัชชาวการเนอร์ในประเทศใบแคลิฟอร์เนียชนะมาปันประปีร้อยสายสมบูรณ์สลับนัดไงดับประบุนกันยะชนะมาปันประใบร้อยดับปี โลเมนเอติโปลบมพอดนกนองกาครุกรงทะเนียเกียหนึ่งรูปัยบันเชียตรบจากกระพบอังเกลหนึ่งฟรุตราหรือกบาลมาซินรัฐาปิบาลรบจากกระพบอังเกลประกอรัชชาวตั้งแต่ปอลมูนิธิหนึ่งลุยจำนวยดาวตอร์เพียกีดังสองขางดัดเฟอร์สังเครียมจมวยเคลียในชนะบกวนปรมัยร้อยดับปี ดับเบิลไอซ์เครียมชาร์เชอร์เยเปลยูไซประกันเฮรันยวัตถุตมเนื้อบรรจับน้ำได้ตะโกนทะเนียเกียร์รัชชาร์ดัดกลับบางดอลมูลนิธิดาวเพียกีแต่สองข้างดับเบิลไอซ์เครียมจิมวยเคลียร์อาริเอเปลปีโรยชัมThe Rothschilds were busy funding both sides of the war of 1812. The modern financial system started by the Rothschilds has been funding both sides of every major war for 200 years. Trekul Rothschild, Roban Bainchai, the group Krong Thanekir, Notam Banda protesting, saying the trip Europe, Deutsche, Lok Nathan Rothschild, group Krong Thanekir, Notikrong Long, protest Angre, Lok Amishel, Rothschild, กรุ๊ปกรุงทะเนียเกียโนติกรองแฟรงเฟิร์ตประเทศอัลลมองโลกซาโลมันรัชชาร์กรุ๊ปกรุงทะเนียเกียโนติกรองไวน์ในประเทศออทริชลูคาลรัชชาร์กรุ๊ปกรุงทะเนียเกียโนติกรองเนเปิลส์ประเทศอิตาลีโลเจมส์รัชชาร์กรุ๊ปกรุงทะเนียเกียโนติกรองปารีสในประเทศบรังประเทศฮอลโลนาโปเลองโบนาปาร์ตบานประกาศ โรงเรียกเจียอาทิเรียบรังหลายคนไอ้นกแขกนูชนะมุปันปรมใบร้อยบุญโลกนับโปเลองโบนาปาร์ตเจียอาทิเรียบรังเหมือนโชคใจขนมสิงครีมสิ้นปีนเราทริปอรบนาธานรัชชาวส์บันเชนเจมมาให้ชะตาระบอนับโปเลองโบนาปาร์ตในการตรุษตราภายในทางเฮรันยุวะโตอาทิเรียนับโปเลองโบนาปาร์ตบันเปล่ากะลุยอย่างช้ำดับใบบรรทอสิงครีม จะให้นำเอากวาดลุกตึกใดลุยเซียนาต่ออาสหรัฐอเมริกในชนะมุปันตุนใบโดยบุญโลนาธานรัชชาวส์ในประเทศอังเกลบานตัวลุยปีโลวิลเลียมในประเทศบรังไอบานสเตลุยกันนู้ต่อกันอัมเชลรัชชาวส์ในประเทศอัลเลมอง
ដោយប្រើជាមូលនិធិផ្ដល់ដល់កងទ័ពអង់គ្លេសលោកជេមរ៉ាលឆាលស៍ទាំងកាប់ធនាគារនៅប្រទេសបារាំងបានផ្ដល់មូលនិធិដល់កងទ័ពណាប៉ូលេអុងបូណាប៉ាតដើម្បីធ្វើសង្គ្រាមច្បាំងជាមួយប្រទេសអង់គ្លេសទោះបីត្រកូលរ៉ាឆាលស៍ព្យាយាមបង្កើតសង្គ្រាមឲ្យប្រទេសនានាក៏ដោយក៏នៅតែមិនបានសម្រេចផែនការគ្រប់គ្រងពិភពលោក เติบจนเจียโจเซฟสตาลินสำหรับบังการลัทธิคอมมิวนิสต์ดำไปครุบครองปีพบโลกสมอาน The New World Order A 6,000 Years History ดาย UFO TV The Disclosure Network published on October 2013 บันทับปีบังการลัทธิคอมมิวนิสต์รุ่ยหาย ជនជាតិโจเซฟสตาลินក៏បានចំណាយលុយយ៉ាងសន្ធឹកសន្ធាប់ជួយពួកកុម្មុយនីសបូលស៊េវិកកាន់អំណាចនៅរុស្ស៊ីអន្តរធនាគាររឹករបស់ជនជាតិสตาลินនៅទីក្រុងញូវយ៉កទីក្រុងឡុងនិងទីក្រុងហាំប៊ើកបានផ្ដល់រញ្ញវត្ថុដល់ពួកបដិវត្តបូលស៊េវិក ឆ្នាំ1914ដល់4ធនាគាររឹកជនជាតិโจเซฟสตาลินគ្រប់គ្រងធនាគារកណ្ដាលនៅប្រទេសអាល្លឺម៉ង់ឈ្មោះម៉ាក់វ័របឺកបានផ្ដល់រញ្ញវត្ថុនឹងការចំណាយដល់ច្រើនសន្ធឹកសន្ធាប់ទៅកាន់លោកលេនីនវ្លាឌីមៀរលេនីនលេអុងត្រូត្ស្គីនិងពួកកុម្មុយនីសបូលស៊េវិកដទៃទៀតដើម្បីផ្ដួលរំលំស្ដេចសារធនាគាររឹកនៅក្រុងញូវយ៉កនៃសហរដ្ឋអាមេរិកលោក เจคอบชิฟบานดอลลี่จำนวนมาไพ่เลียนดอลลาร์สหรัฐอเมริกาต่อเอาปุ่กคอมมิวนิสต์บอลเชวิกในประเทศรัสเซียเริ่มครุบปุ่อันตรธนีกิริกในตามบรรดาประเทศเนียนในทวีปยุโรปในอเมริกาและบรรจุปุ่กคอมมิวนิสต์บอลเชวิกคือสัตว์แต่เป็นนักโกลครูซาร์รัชชาลส์ในโลกกลางเอเดนเปิลในการตรวจตราระหว่างตระกูลรัชชาลส์จะอ้อ มูฮัดดานำอาชญ์เจียโจเซฟสตาลินกันกับหนึ่งครั้งดาวปิภพโลกบานอย่างแน่นในครั้งใดตามระยะยุทธวิธีโดยต่อเติมที่มุ่ยบานกันกับหนึ่งตัวตราหนึ่งร้อยประปันโฆษณาสากลโลกบรรดาสาประเดมิญวิทยุโทรทัศน์ประปันอินเทอร์เน็ตหนึ่งบรรดาสับสายสังคมในโลกปิภพโลกทั้งมูลที่ปีบานกันกับ ธนิกีประปันเฮรัญบัตโตหนึ่งดองฮานซาจะเก็บเป็นในกิจกรรมปิภพโลกที่ใบบานบำปุลวัปปะทอปิภพโลกตามระยะสลับปะละข้าวสายเพียบย้อนแบบอาอาเพียอาสลับทว้าหนึ่งแบบปีลาวาสายน้ำเงียนใส่สาระใบปีเลียอาวาสายสีพัดพลันจุมฤทธิ์ละจนเชิดสตาลินดักนอนดักโลกวลาดิเมียร์เลนิน บานเรียบจำแพงกาจับโยประเทศรัสเซียมุนเกตามระยะวิธีสร้างบุมปุลสังคมรัสเซียแล้วยกน้ำเงียนใส่โคดบาบอนระบายต่อบุมปุลวันละเลอร์บารุสีในโยรัฐิกรมนี้มโนกรมวิจิตรปฏิวัติกระห้องต่อบุมปุลประเจียจนสักเราวันละกรรมก่อเกษตรกรไอปุลดีวะระโหดอกาเจงเจียปฏิวัติดวลรุมลุ่ม สบายจารุสีซานิโคลัสซีปีเนคามีนาชั้นมาปันประมวลร้อยดับพรัมปีรัฐาอปธรรมทาวิกาหนึ่งเราเทรังยมทอดดาวอันตระทินเนกิริกจนเจียโจเซฟสตาลินนาทีกรองนิวยอร์กลอนดอนฮัมเบิร์กหนึ่งปวกคอมมิวนิสต์จิวิชบอลเชวิกส์นอกน้องกับดูลรุมรุมเรียกว่าโรมานอฟจงกราวิระบอบประเทศรัสเซีย ไอโลกโจเซฟสตาลินก็บานเฟอร์เทียบสไลซ์ซานิโคลัสตีปีจังปุ๊บในไทยตีดับพรมปีแข่งกับคณะชั้นมาปันประมวลร้อยดับพรมใบเรารู้ก่อนคืออาทิเรรุสีซานิโคลัสตีปีอาทิเรจินีซารีนาอเล็กซานดราหนึ่งบทไรบุญเปรอองชโมโอลกาตาชานามาริยาอานาสตาเซียหนึ่งบทตราอายุดับใบชั้นชโมอเล็กเซย์ ได้ทราบเปรียบบทตราเปรียอาทิเรจินีหนึ่งบทไรบุญเปรอองบันเทาเกดมเราอรวนเอาตีจนบัดของจิวเพียบสามัญลูกสตาลินบันจุนเลีย
ព្រះរាជនីនិងបត្រីបួនព្រះអង្គពីទីក្រុងមួយទៅទីក្រុងមួយទៀតនៅត្រូវបានបាញ់សម្លាប់ទាំងអស់នៅឆ្នាំ1944ដោយដាប់ប្រាំបីយូសំបីតែបត្រីវ័យក្មេងទាំងបួនព្រះអង្គរបស់ស្ដេចសាក៏បានត្រូវលោកជូសេហ្វស្តាលីនបាញ់សម្លាប់ដែរដើម្បីកុំឲ្យកើតមានពូជបដិវត្តន៍នៅថ្ងៃក្រោយ ប៉ុន្តែមកលោកជូសេហ្វស្តាលីនបានបន្តសម្លាប់ជនជាតិរុស្ស៊ីអស់40លាននាក់ចាប់ពីឆ្នាំ1944ដល់1946ហើយនឹងបានបញ្ចូលជាតិសាសន៍ផ្សេងៗចូលមកប្រទេសរុស្ស៊ីរួចប្រឌិតប្រវត្តិសាស្ត្រថាជនជាតិផ្សេងៗនៅអឺរ៉ុបធ្វើអន្តោប្រវេសន៍មកកាន់ប្រទេសរុស្ស៊ីសូមបញ្ជាក់ថាលោកជូសេហ្វស្តាលីនឈ្មោះដើមជាអ៊ីយ៉ូសេប បាសារយ៉ូនីសហ្សេយូហាស្វីលីឬជូសេហ្វវីសារ៉ូណូវិចឌូហ្គាស្វីលីបានរួមដៃជាមួយនឹងលោកវ្លាឌីមៀលេនីនក្រុមជនជាតិយូរីសរបស់ពួកគាត់បានបង្កើតបដិវត្តកុម្មុយនីសបូលស៊េវិកនៅប្រទេសរុស្ស៊ីក្រោមក្តាប់អំណាចនៅប្រទេសរុស្ស៊ីនិងបានសម្លាប់ជនជាតិរុស្ស៊ីអស់ជាង40លាននាក់ ដោយសម្លាប់ទាំងពូជស្ដេចរុស្ស៊ីនិងទាំងពូជរាស្រុស្ស៊ីសរុបចូលគ្នាតែម្ដងរួចក៏ផ្ដោតប្រទេសរុស្ស៊ីរហូតដល់បច្ចុប្បន្នចាប់តាំងពីលោកវ្លាឌីមៀលេនីនមកដល់1970រហូតដល់លោកវ្លាឌីមៀរពូទីនឥឡូវនេះនិយាយពីមេត្រីខ្ញុំសូមផ្លាស់អំណានអត្ថបទវែងអន្លាយរបស់លោកទៀងរិទ្ធឈ្មោះប្រភពនៃរបបប្រល័យពូជសាសន៍ខ្មែរតែប៉ុណ្ណេះសិនបាទ ចាំថ្ងៃក្រោយខ្ញុំនឹងលើកយកមកអានជូនស្ដាប់លេងៗតទៅទៀត